이번 아니면 살 수가 없어요. 서울에서 다 풀리면 다음 대구에서 안 팔기 때문에 오늘 마지막 기회라고 말할 수도 있죠. 그렇습니다. 감독님 모습들은 엄청 잘하더만 멘트를. 저희 또 안 좋습니까? 또 제가 말이 별로 엄청 했는데 하려니까 힘드네요. 다음으로 할게요. 사실 인연을 껴가지고 여러분들 말씀 안 드려요. 예, 다음 노래 달려드릴게요. 다음 노래 달려드린다. 아, 달려드리기가 아니고 노래가 달려요. 들려드릴게요. 어렸을 적 정하지 못한 나의 길을 책임져 정해 그리고 지쳐버려 잊혀진 후야 나를 돌아보게 미쳐져 버리
분들이 막 말씀이 잘 안 됩니다.